สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเถลยแชนแนล มื้อนี้ไปมาเที่ยวอุทยานแห่งชาติภูกระดึง ว้าย อย่าดูถูกข้อยเด้อ ข้อยมาเที่ยวภูกระดึงเด้อมื้อนี้นะ นี่ละ คันผู้ใดอยากมาขึ้นภูกระดึงนะ ถ้าเอารถส่วนตัวมา ก็มาจอดบริเวณหน้าอุทยานนี้เนี่ยนะ เพิ่นก็มีหม่องให้จอดรถจอดลา พวกก็เนี่ย ถ้าขี่รถโดยสารมา รถโดยสารคันแดงๆ เนี่ย ก็ขึ้นได้ที่ผานกเขา ตรงที่ร้านเจ๊กิมนะ ร้านอาหารร้านเจ๊กิมผานกเขา แล้วก็ขึ้นอยู่เสงี่ยมฟาร์มก็ได้ รถก็สิมาส่งฮอดผานกเขาที่ก่อนนี่ โอ๊ย รถก็สิมาส่งฮอดอุทยานแห่งชาตินี่ก่อนนี่นะ อันนี้เพิ่นรอผู้โดยสาร อันนี้รอผู้โดยสารลงมาติครับนี่นะ รอฮอดจักทุ่มจักยามนี่นะ เขาสิลง จนเบิดจ้ะ ส่วนใหญ่เพิ่นลงมาฮอดล่าสุดนี่จักทุ่มมะ ก็ประมาณทุ่มครึ่งจ้ะ ป๊าด ทุ่มครึ่ง จ้ะ อู้ มืดปานนั้นก็ลงมาอยู่เนาะ ผู้ใดรอกว่าในนั่งนะ เจ้าขนาด มา คือว่าดีให้ว่าสู้ เว้าดีเก่ง คันสมมุติว่าผู้ใดมีรถส่วนตัวก็เอารถส่วนตัวมาเฮ็ดนะเนาะ คันผู้ใดบ่มีรถส่วนตัวก็ขี่รถโดยสารมาเฮ็ดนะเนาะ เราก็มีรถโดยสารรับส่งตลอด อันนี้ยามมื้อแลง อันนี้ยามมื้อแลงเขาก็รอรับผู้เพิ่นลงมาจากภูน่ะติ รอจนฮอดทุ่มหนึ่ง จนว่าฮอดทุ่มหนึ่งพุ้นติ แม่นจ้ะ รอจนเบิดจ้ะ เด้เพิ่นลงเบิดแล้วเนี่ยคนน่ะ ลงเบิดแล้วติปะ เบิดไล่ๆ ไปนำมื้อซี่นะคนน่ะ โอ้ ลงมาเรื่อยๆ มื้อนี้บ่ได้ไปถ่ายอยู่บ้านเลยเนาะ บัดนี้อันกางเต็นท์อยู่หั่น คือว่าผู้เพิ่นมาฮอดยามมื้อแลงแล้วมันเบิดเวลาขึ้นแล้วก็ให้เพิ่นกางเต็นท์นอนพักก่อน นั่นติ กางเต็นท์อยู่นั่นน่ะติ เพราะว่าเพิ่นเคยให้ขึ้นฮอดจักโมงก็เที่ยงติ โอ้ ให้ขึ้นถึงเที่ยง ขึ้นละ มันบ่ไปบ่ทันแล้วเนาะ แม่นบ่ มันมืดแล้วเด้เนาะ ย่านช้างย่านหยัง เนาะ มันอันตรายเนาะ อันตราย เอ๊ะ ขับรถขึ้นได้บ่ บ่ ย่างอย่างเดียวติ จักให้แนวเว้ย เขาก็หาทางสบายเนาะ ขับรถขึ้นเนาะ สิสบายดีเก่ง ป๊าด รถโดยสารคันนี้มีถึงเบาะนั่ง มีถึงเบาะนอนตินี่นะ มีทุกคัน โอ้ย แน่นอนแท้วะ ฮะ คันเอารถขึ้นให้อ้ายเสียงอึ่ง เอาปิ๊กรถใส่ให้ เอาปิ๊กใส่จั่งขึ้นได้เนาะ เหาะเวิงๆ พุ้นนะเนาะ โอ้ ขับขึ้นบ่ได้แล้วเนาะ นี่รอรับบริการผู้โดยสารพี่น้องเอ๋ย เห็นแต่ในหนังว่าซั่น โอ้ย เขาไปเล่นหนังแต่หัวมันได้ จากอุทยานแห่งชาติ ผ่านเสงี่ยมฟาร์ม ผ่านผานกเขา ร้านเจ๊กิม สามารถใช้บริการได้ คนละจักบาทนี่นะ คนละ 50 บาทครับผม 50 บาทครับ 50 บาท โอ้ เที่ยวละหกคน โอ้ น้อยกว่านั้นก็ได้ แล้วแต่ไอ้ใจเพิ่น สองคนสามคนเพิ่นก็เหมา ขั้นต่ำนี่จักบาทนั่นเหมานั้นนะ เที่ยวละ 300 เที่ยวละ 300 แต่ถ้าขั้นต่ำหกคนก็จะตกคนละ 50 บาท ดังนี้พี่น้องเอ๋ย เนี่ย รถโดยสาร แล้วก็เรียงคิวกันวะ บ่ยาดคิวกันวะ บ่ยาด บ่เคยตีกันจักเทื่อวะ บ่ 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 วิ่งรอคิวกัน มีระเบียบดีเก่ง สุดยอดครับ สุดยอด ตีกันเนี่ยมันเจ็บอ่ะ ฮะ ตีกันเนี่ยมันเจ็บอ่ะ ที่ไปตีกันเนี่ยมันเจ็บ ไปตีกันยังเจ็บหั่นเนาะ ประมาณได้มื้อละจักเที่ยวนี่นะ โอ้ย แล้วแต่คนจ้ะ แล้วแต่มีคน ช่วงหน้าเทศกาลก็มาหลาย ก็ได้มื้อละสี่ห้าเที่ยวอยู่ โอ้ พอได้อยู่เนาะครับเนาะ บางเทื่อบางมื้อบางคนบ่เทศกาลก็มากินข้าวเที่ยงแล้วก็กลับบ้าน บางมื้อก็บ่ได้จักเที่ยว มากินข้าวเที่ยงแล้วเมือบ้านซื่อๆ ไปมัน มีผู้ใดมีทางไปก็ไป แล้วรถได้เซาบ่นี่แม่ บ่ รถไผรถมัน ก็สบายอยู่เนาะ บ่ได้เซาแล้ว มีแต่เขาให้ซื้อใหม่นะ ไม่เอาเงินไปซื้อเขาไปหยัง ส่งไปซื้อใหม่อยู่ ซื้อเองเนาะ เป็นซั้นรถไผรถมันเนาะ เป็นซั้นพี่น้อง เนี่ย หม่องจอดรถ นี่เด้อ เอารถส่วนตัวมาก็จอดอยู่แถวนี้เด้อ ลานพุ้นหม่องกางเต็นท์พุ้นนะ คันมาฮอดเกินเที่ยงแล้วบ่ให้ขึ้น ให้กางเต็นท์รออยู่พุ้นนะ ต้องมาก่อนเที่ยงนะทุกคนนะ โอ้ มีหม่องให้ถ่ายอีกเว้ย โอ้ นักท่องเที่ยวกำลังลงมาพี่น้อง ส่ำนี้ก่อนเด้อ คลิปนี้นะ